고기는 남겨도 국물은 남기지 말아달라. 여기 사장님 국물에 진심이십니다. 제1회 팔로워분이 추천해주시는 곳 묻지도 따지지도 않고 가보기 프로젝트 화원 장작국밥 다녀왔습니다. 밑반찬은 모두 성주 밭에서 직접 재배하시는 거라고 합니다. 이거 좋아하는 사람은 환장할 것 같더라고요. 국물은 썰렁탕과 곰탕이 섞인 듯한 느낌이고 고소한 육향이 나면서도 느끼하지 않아요. 뽀얀 국물에 무더기 고기가 특징이고요. 질 좋은 살코기 부위가 대다수입니다. 신기한 게 저는 따로 간을 하지 않아도 될 정도로 간이 있는 듯 했는데 같이 온 분들은 슴슴하다고 하셨어요. 국물이 예술이긴 합니다. 담백하면서도 뭔가 몸보신 되는 느낌입니다.